అందరికీ నమస్కారం. నేను మీ సంగీత. వెల్కమ్ టు మామ్ గీతా స్టెప్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారని అయితే చాలా బాగున్నాను. మీరు కూడా ఆరోగ్యంగా క్షేమంగా ఉండాలని కోరుకుంటున్నాను. ఈరోజు మనం ఏం చూడబోతున్నామంటే, గర్భవతికి కనుక కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు మందులు వాడచ్చా? వాడడం వలన బిడ్డ మీద ప్రభావం ఏర్పడుతుందా? అసలు కోల్డ్ అండ్ కాఫ్ తగ్గడానికి ఇంటి నుండి ఎలాంటి చిట్కాలు పాటించాలి, ఎప్పుడు డాక్టర్ని కలవాలి అని వివరంగా ఈరోజు మనం తెలుసుకుందాం. అంతకంటే ముందు ఒకవేళ మీరు కనుక మన ఛానల్ మొదటిసారి చూస్తున్నట్లయితే తప్పకుండా మామ్ గీతా స్టెప్స్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇంకెందుకు ఆలస్యం, లెట్ స్టార్ట్ అవర్ వీడియో. జలుబు మరియు దగ్గు అనేది సాధారణమైన ప్రాబ్లం అయినా కూడా గర్భధారణ సమయం వచ్చేసరికి గర్భవతులు చాలా ఆందోళనకు గురవుతూ ఉంటారు. మీరు 9 మాసాలు ఎంత జాగ్రత్తగా ఉన్నా కూడా ప్రతి ఒక్కరూ ఈ 9 మాసాల్లో ఒక్కసారైనా కోల్డ్ అండ్ కాఫ్కి గురి అయ్యే ఉంటారు. అలాంటప్పుడు చాలా వరకు గర్భవతులు భయపడుతూ ఉంటారు. కోల్డ్ అండ్ కాఫ్ వచ్చింది, కడుపులోని చిన్నారికి ఏవైనా ప్రాబ్లం అవుతుందా అని భయపడుతూ ఉంటారు. కానీ ఫ్రెండ్స్, ఇక్కడ మీరు ఏం గమనించాలంటే, మీ చిన్నారి కడుపులో సురక్షితంగా ఉంటుంది. కాబట్టి అంటే మీ యొక్క చిన్నారి చుట్టూ ఫుల్గా ఉమ్మనీరు అనేది నిండి ఉంటుంది. ఈ ఉమ్మనీరులో యాంటీబాడీస్ అనేవి ఉంటాయి. ఇవి ఇమ్యూనిటీ బూస్టర్ లాగా పనిచేసి చిన్నారికి ఎలాంటి ఇన్ఫెక్షన్స్ సోకకుండా కాపాడుతాయి. అంతేకాదండి, మావి నుండి వచ్చే పోషణ అనేది బయట మీ యొక్క శరీరంలోని పోషణ నుండి వస్తుంది, కానీ మీకు వచ్చే ఇన్ఫెక్షన్స్ అనేవి చిన్నారి వరకు చేరుకోవు. కాబట్టి మీకు కోల్డ్ కాఫ్ వచ్చినప్పుడు చిన్నారికి కూడా లోపల ప్రాబ్లం అవుతుందని మాత్రం మీరు భయపడకండి. మీకు కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు బేబీకి ఆ ప్రభావం చూపించకపోయినా మీరు తీసుకునే మందులు అనేవి ఖచ్చితంగా ప్రభావాన్ని ఏర్పరుస్తాయి. నార్మల్గానే గర్భవతులకు కొంచెం ఇమ్యూనిటీ అనేది తక్కువగా ఉంటుంది. ఎందుకంటే మన పోషణ చిన్నారి వరకు మనం అందిస్తుంటాం. కాబట్టి మీరు కనుక నార్మల్గా తినే ఆహారాలు తీసుకున్నప్పుడు మీకు ఇమ్యూనిటీ తక్కువగా ఉండే ఛాన్స్ ఉంటుంది. మీరు దానికి తగిన పోషణ ఆహారాలు తీసుకుంటూనే మీకు తరచూ కోల్డ్ అండ్ కాఫ్ అనేది రాకుండా ఉంటుంది. కానీ తరచూ కోల్డ్ అండ్ కాఫ్ వస్తున్నప్పుడు మీరు నార్మల్గా యూజ్ చేసే మెడిసిన్స్ అనేవి కనుక మీరు యూజ్ చేశారంటే గర్భధారణ సమయంలో తప్పకుండా ఆ యొక్క ప్రభావం చిన్నారి వరకు చూపుతుంది. అంటే సాధారణ మెడిసిన్స్ అనేవి కొన్ని గర్భవతులు కూడా వేసుకోకూడదు. అవి వేసుకోవడం వలన చిన్నారికి లోపల ఏవైనా లోపాలు వచ్చే ఛాన్సెస్ ఉంటాయి. కాబట్టి గర్భవతులు మీకు కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు మీరు మాత్రం మీ యొక్క డాక్టర్ సలహా లేకుండా ఎలాంటి మెడిసిన్స్ కూడా వేసుకోకండి. వీలైనంత వరకు ఇంటి చిట్కాలతోనే ఇవి తగ్గించడానికి మీరు ట్రై చేయొచ్చు. మీరు ఈ యొక్క ఇంటి చిట్కాలు పాటించి మీకు అయినా కూడా తగ్గడం లేదు, మీకు కొన్ని లక్షణాలు కనిపిస్తున్నాయి అన్నప్పుడు డాక్టర్ సలహా తప్పకుండా తీసుకోవాలి. ఇప్పుడు మనం ఎలాంటి లక్షణాలు కనిపించినప్పుడు డాక్టర్ని కలవాలని చూసినట్లయితే, మీకు ఎక్కువ ఒత్తిడి అవుతుంది అనుకున్నప్పుడు, అంటే మీరు ఎక్కువ స్ట్రెస్ అవుతున్నారు, చాలా అనారోగ్యం అవుతున్నారు, మీకు ఎంత చిట్కాలు ప్రయత్నం చేసినా కూడా రిలీఫ్ అనేది దొరకడం లేదు అన్నప్పుడు వైద్య సహకారం తప్పకుండా తీసుకోవాలి. రెండవదిగా చూస్తే, దగ్గు అనేది ఎక్కువగా దగ్గుతున్నప్పుడు మీకు బ్లీడింగ్ లాగా, అంటే మీకు ఆ యొక్క ఉమ్మతో పాటు రక్తం అనేది కనిపించినప్పుడు డాక్టర్ని తప్పకుండా కలవాలి. శ్వాస తీసుకోవడంలో ఇబ్బంది కలిగినప్పుడు, అంటే ముఖ్యంగా గర్భవతులకు శ్వాస తీసుకోవడం చాలా వరకు కష్టం. ఎందుకంటే బేబీ కడుపు అనేది పెద్దది కావడం వలన శ్వాస తీసుకోవడంలో చాలా ఇబ్బందులు ఉంటాయి. కానీ దాంతోపాటు మీకు అసలు కోల్డ్ కాఫ్ వల్ల ఎక్కువ ఇబ్బంది పడుతున్నారన్నప్పుడు డాక్టర్ సలహా తప్పకుండా తీసుకోవాలి. దీంతోపాటు కొంతమందికి వామిటింగ్స్ అవుతాయి. అంటే మీకు దగ్గు ఎక్కువైనప్పుడు ఫుల్గా వామిటింగ్స్ అవుతాయి, ఏవి తినలేకపోతున్నారు అన్నప్పుడు తప్పకుండా వైద్య సహకారాన్ని తీసుకోవాలి. దీంతోపాటు కొంతమందికి ఇన్ఫెక్షన్ కనుక ఎక్కువ అయిందంటే వజైనల్ బ్లీడింగ్ అయ్యే ఛాన్స్ కూడా ఉంటుంది. అలాంటప్పుడు కూడా డాక్టర్ను కలవాల్సి ఉంటుంది. ముఖ్యంగా మీకు కోల్డ్ అండ్ కాఫ్ మాత్రం ఉంటే మీరు చిట్కాలు పాటించవచ్చు. కానీ ఫీవర్ కూడా కలిపి వస్తుందంటే తప్పకుండా వైద్య సహకారాన్ని తీసుకోవాలి. ఎందుకంటే ఫీవర్ అనేది ఇన్ఫెక్షన్ ఎక్కువైతేనే వస్తుంది. కాబట్టి ఫీవర్ ఎప్పుడు మీకు అనిపించినా వెంటనే డాక్టర్ను కలిసి ట్రీట్మెంట్ అనేది తీసుకోవాలి. ఇక చివరిగా కొంతమందికి కోల్డ్ అండ్ కాఫ్ ఎక్కువైనప్పుడు బేబీ మూమెంట్స్లో తేడాలు వస్తాయి. అంటే ముఖ్యంగా మూమెంట్స్ తగ్గడము, బేబీ తక్కువగా మూమెంట్స్ చేయడం, కడుపు బిగబట్టినట్టు అవుతూ ఉంటుంది. సో ఇది ఇన్ఫెక్షన్స్ ఎక్కువైనప్పుడు ఆ ప్రభావం బేబీ మీద చూపినప్పుడు మాత్రమే ఇలా జరుగుతుందన్నమాట. సో ఇలా ఉన్నప్పుడు కూడా డాక్టర్ సహకారాన్ని తీసుకోవాలి. ఇక ఈ యొక్క లక్షణాలు ఏవి లేవు, కానీ మీకు వారం
అంటే 7 డేస్ తర్వాత కూడా మీకు కంటిన్యూగా కాఫ్ అండ్ కోల్డ్ అనేది ఉంది అంటే తప్పకుండా వైద్య సహకారాన్ని తీసుకోవాలి. కొన్నిసార్లు నార్మల్ కోల్డ్ అండ్ కాఫ్ అయితే వారం రోజుల లోపల తగ్గిపోతుంది. ఇన్ఫెక్షన్ ఎక్కువైనప్పుడు మాత్రమే అది 1 వీక్ కంటే పైబడి వస్తుందన్నమాట. సో అప్పుడు కూడా వైద్య సహకారాన్ని తీసుకోవాల్సి ఉంటుంది. ఇప్పుడు మనం ఇంట్లోనే నార్మల్గా కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు ఇంట్లోనే ఎలాంటి చిట్కాలు పాటిస్తే తగ్గిపోతుందో వివరంగా తెలుసుకుందాం. ఫస్ట్ వన్ ఏంటంటే స్టీమింగ్. అవునండి, అందరికీ తెలిసిందే. ఆవిరి పట్టడం అనేది చేసుకోవాలి. ఒక్కసారి అలా కాదండి, 3 రోజులు చేసుకోవాలి. ఉదయం మరియు నైట్ 2 పూటలా 3 రోజులు మీరు స్టీమ్ అనేది తీసుకుంటే మంచిది. చాలా వరకు మీరు 2 రకాలుగా తీసుకోవచ్చు. ఒకటి, వేడి నీటిలో పసుపు వేసుకొని స్టీమ్ చేసుకోవడము, ఇది కూడా మంచిదన్నమాట. ఇలా వద్దు అనుకున్న వారు వేడి నీటిలో విక్స్ వేపరబ్ లాంటివి కూడా వేసుకొని మీరు స్టీమ్ తీసుకోవచ్చండి. ప్రాబ్లం ఏమీ ఉండదు. ఇవి 2 కూడా సేఫే అన్నమాట. గర్భవతులు తప్పకుండా మీరు స్టీమ్ అనేది ఇలా తీసుకోవచ్చు. ఇక స్టీమ్ తీసుకుంటున్నప్పుడు కొంచెం జాగ్రత్త వహించండి. మీ యొక్క పొజిషన్ చూసుకోండి. కడుపుకి ఒత్తిడి అవ్వకుండా జాగ్రత్త పడండి. మీ యొక్క సరౌండింగ్స్లో కూడా ఎలాంటి ప్రాబ్లం రాకుండా మంచి సేఫ్ ప్లేస్లో కూర్చొని ఆవిరి అనేది పట్టండి. ఇక కొంతమందికి కోల్డ్తో పాటు కాఫ్ కూడా ఉంటుంది. కాఫ్ అనేది మనకు వెంటనే తగ్గాలి అంటే ఫస్ట్ మనకు గుర్తొచ్చేది ఏంటంటే గార్గిలింగ్. అందులోనూ ఉప్పు నీటితో గార్గిల్ చేయడం అనేది చాలా వరకు మీకు రిలీఫ్ ఇస్తుందండి. నార్మల్గా అయితే మీరు ఎలా గార్గిల్ చేయాలి అంటే రోజుకు 3 టైమ్స్ చేయాలి. అంటే ఉదయం, మధ్యాహ్నం మరియు సాయంత్రము గార్గిల్ అనేది చేయాలి. చేస్తున్నప్పుడు గోరువెచ్చని నీటిలో ఉప్పు అనేది వేసుకొని గార్గిలింగ్ అనేది చేయండి. ఇలా చేశారంటే మీకు 3 to 4 డేస్లోనే దగ్గు చాలా వరకు రిలీఫ్ అనేది వస్తుంది. ఇక కొంతమంది ఇప్పుడు మీకు ఉప్పు నీటితో వద్దు అనుకున్న వారు మీకు గార్గిల్ కానీ మెడిసిన్స్ అనేవి ఉంటాయి. డాక్టర్ సలహా తీసుకొని ఆ మెడిసిన్స్ కూడా మీరు నీటిలో కలుపుకొని గార్గిలింగ్ అనేది చేయొచ్చు. ఇక నెక్స్ట్ చూస్తే సొంటి కాఫీ అనేది కూడా చేసుకొని తాగొచ్చు. ఇది తీసుకోవడం వలన కోల్డ్ చాలా వరకు రిలీఫ్ అనేది వస్తుంది. బాడీ అనేది హీట్ అవుతుంది. సో ఇది ఎలా తయారు చేసుకోవాలంటే పాలు బాగా మరిగించి అందులో చిటికెడు పసుపు, మిరియాలు ఒక 5 నుండి 6 బాగా దంచి అందులో వేసుకోవాలి. దీంతోపాటు అల్లం, ఒక చిన్న అల్లం ముక్క అనేది దంచి పాలలో వేసుకొని దాని తర్వాత చక్కెరకు బదులుగా బెల్లం అనేది వేసుకోండి. ఇలా వేసుకొని పాలు బాగా మరిగించి ఒక 5 నుండి 6 నిమిషాలు బాగా మరిగించి ఆ పాలు తాగారంటే మీకు చాలా వరకు కోల్డ్కు రిలీఫ్ అనేది వస్తుంది. ఇక నెక్స్ట్ చూస్తే అల్లం టీ. అవునండి, చాలా వరకు అల్లం అనేది కోల్డ్ అండ్ కాఫ్ని ఫైట్ చేయడానికి చాలా యూజ్ అవుతుంది. మీరు రెగ్యులర్గా ఒక 3 to 4 డేస్ కనుక మీరు అల్లం టీ కనుక తాగారు అంటే మీకు కోల్డ్ చాలా వరకు అయితే 90% వరకు కూడా రిలీఫ్ అనేది ఇస్తుంది. ఇక నెక్స్ట్ చూస్తే హనీ. అవునండి, తేనె అనేది ఎక్కువగా మీకు గొంతులో నొప్పి, గొంతులో గరగర సౌండ్ రావడము, దగ్గు ఉండడము ఇలా ఉన్నప్పుడు తేనె తీసుకోవడం అనేది చాలా మంచి ఐడియా అని చెప్పాలి. సో తేనె తీసుకుంటున్నప్పుడు వట్టి తేనె మాత్రమే కాకుండా చిటికెడు నిమ్మరసం అందులో మిక్స్ చేసుకొని తీసుకున్నారు అంటే మీకు దగ్గు నుండి చాలా వరకు రిలీఫ్ అనేది వస్తుంది. ఇది మీరు రోజుకొకసారి తీసుకున్నారంటే ఉదయం పరగడుపున తీసుకున్నారంటే తప్పకుండా మీకు మంచి రిజల్ట్ అనేది ఉంటుంది. ఇక నెక్స్ట్ చూస్తే చికెన్ సూప్. చికెన్ సూప్ అనేది కూడా కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు చాలా వరకు మంచి రెమెడీ అని చెప్పాలి. కానీ ఇది ఎక్కువగా తీసుకోకుండా ఒక్కసారి మీరు తీసుకున్నప్పుడే మీకు బాడీ అనేది బాగా మంచి వేడైతే అవుతుంది. కోల్డ్ సమస్య ఉంది, ఎక్కువగా ముక్కు అనేది కారుతుందంటే వారు ఇలాంటివి తీసుకున్నప్పుడు మీకు చాలా వరకు రిలీఫ్ అనేది ఉంటుంది. ఇప్పటి వరకు మనము కోల్డ్ తగ్గడానికి ఎలాంటి ఆహారాలు తీసుకోవాలో చూసాం కదా. ఇప్పుడు కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు ఎలాంటి ఆహార పదార్థాలు అవాయిడ్ చేయాలో కూడా చూసుకోవాలి. ముఖ్యంగా మీరు కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు నార్మల్ వాటర్ని తాగకండి. అది ముఖ్యం అన్నమాట. ఎందుకంటే గర్భవతులు నీరు బాగా తాగాలి. కానీ కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు వేడి నీరు మాత్రమే తీసుకోండి. అంటే మీకు అది చాలా వరకు రిలీఫ్ ఉంటుంది. గొంతు నొప్పి ఉన్నప్పుడు చల్లనీరు తాగడం కంటే వేడి నీటితో మీరు తాగడం వలన రిలీఫ్ అనేది ఇస్తుంది. కోల్డ్ కాఫ్ తగ్గేంత వరకు కూడా నీటిని చల్లార్చైనా సరే వేడి నీటిని కాచి వడకట్టిన నీటిని తీసుకోవాల్సి ఉంటుంది. కొంచెం గోరువెచ్చని నీరే తాగుతూ ఉండండి. ఇక రెండవదిగా చూస్తే పూర్తిగా ఫ్రూట్ జ్యూసెస్ని అవాయిడ్ చేయండి. కోల్డ్ అండ్ కాఫ్ తగ్గేంత వరకు ఫ్రూట్ జ్యూసెస్ అనేవి తీసుకున్నారంటే మీకు అందులో ఉండే షుగర్ కంటెంట్ అనేది కోల్డ్ కాఫ్ ఎక్కువ చేస్తుంది. ఐస్ లేకపోయినా కూడా ఐస్లెస్ జ్యూస్ అయినా కూడా మీరు తీసుకోకూడదు. కోల్డ్ అండ్ కాఫ్ తగ్గేంత వరకు జ్యూసెస్ని చాలా వరకు అవాయిడ్ చేయండి. ముఖ్యంగా
ఆరెంజ్, యాపిల్ అనేది, బనానా అనేవి ఎక్కువగా కోల్డ్ని ఇంక్రీజ్ చేస్తాయి. సో అలాంటి ఆహార పదార్థాలు, అలాంటి ఫ్రూట్స్ అనేవి మీరు అవాయిడ్ చేస్తే మంచిది. ఇక మూడవదిగా చూస్తే పెరుగు మరియు మజ్జిగ అనేవి తప్పకుండా అవాయిడ్ చేయాలి. ఇవి కోల్డ్ని ట్రిగ్గర్ చేస్తాయి కాబట్టి కోల్డ్ అండ్ కాఫ్ ఉన్నంత వరకు కూడా పెరుగు మజ్జిగని అవాయిడ్ చేయండి. రాత్రుల్లో పాలను త్రాగడం అవాయిడ్ చేయండి. రాత్రుల్లో పాలు తాగినా కూడా కోల్డ్ అండ్ కాఫ్ ఎక్కువయ్యే ఛాన్స్ ఉంటుంది. పాలు తాగాలనుకున్నప్పుడు పసుపు వేసిన పాలను ముందుగానే తాగేసేయండి. రాత్రుల్లో పాలను అవాయిడ్ చేయండి. ఇక నెక్స్ట్ చూస్తే వాటర్ కంటెంట్ ఎక్కువగా ఉండే ఆహార పదార్థాలు, కొన్ని కాయగూరలు అనేవి కోల్డ్ని ఇంక్రీజ్ చేస్తాయండి. ముఖ్యంగా దోసకాయ, సొరకాయ, బీరకాయ, దొండకాయ, ముల్లంగి ఇవన్నీ కూడా కోల్డ్ని ఇంక్రీజ్ చేస్తాయన్నమాట. సో అలాంటి ఆహార పదార్థాలు కోల్డ్ అండ్ కాఫ్ ఉన్నన్ని రోజులు తినకండి. దీంతో పాటు కూల్ డ్రింక్స్ లాంటివి, ఐస్ క్రీమ్స్ కూడా కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు అవాయిడ్ చేస్తే మంచిది. సో ఇలాంటి చిట్కాలు పాటిస్తూ కొన్ని ఆహార పదార్థాలను అవాయిడ్ చేయడం ద్వారా మీకు కోల్డ్ అండ్ కాఫ్ నుండి చాలా వరకు ఈజీగా త్వరగా మీరు కోలుకోవచ్చు. సో ఫ్రెండ్స్, చూసారు కదా కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలో. ఐ హోప్ ఈ వీడియో మీకు యూస్ఫుల్గా ఉందనుకుంటున్నాను. యూజ్ అనిపిస్తే తప్పకుండా వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసము మామ్ గీతా స్టెప్స్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.